안개가 자욱하게 내려앉은 깊은 산속, 이름 모를 새들의 지저귀음이 고요한 아침을 깨우는 그런 날이었습니다. 굽이굽이 이어진 험한 산길을 제 집 마당처럼 씩씩하게 걸어 올라가는 한 처녀가 있었으니 그녀의 이름은 담비입니다. 담비는 마을에서도 소문난 효녀이자 웬만한 장정들보다 더 야무지게 나무를 해오는 솜씨 좋은 나무꾼이었지요. 구독과 좋아요 눌러주시고 밤빛 야담 지금부터 시작합니다. 그녀가 지게를 짊어지고 산길을 오를 때면 입가에서는 늘 맑고 고운 콧노래가 흘러나왔고 그 소리는 바람을 타고 숲속 깊은 곳까지 향기처럼 퍼져나갔습니다. 담비에게 이 험한 산은 무서운 곳이 아니라 시원한 그늘을 내어주고 달콤한 열매를 선물해주는 고마운 친구와도 같았답니다. 그녀의 발걸음이 닿는 곳마다 흙내음이 싱그럽게 피어올랐고 담비는 바위 틈에 핀 작은 들꽃 하나에도 다정하게 인사를 건네며 산의 품으로 깊숙이 들어갔지요. 그녀가 땀을 닦으며 잠시 바위에 앉아 쉴 때면 숲속의 다람쥐들이 다가와 재롱을 부리고 길가에 핀 야생화들이 고개를 숙여 인사를 건네는 듯 했습니다. 그런데 이 평화로운 숲속에는 담비가 전혀 눈치채지 못한 은밀한 시선이 하나 머물고 있었지요. 바로 이 거대한 산을 다스리는 젊은 산신령, 마루였습니다. 산신령이라고 하면 흔히들 하얀 수염이 길게 난 할아버지를 떠올리지만 그는 푸른 숲의 정기를 그대로 닮은 듯 청량하고 맑은 기운을 가진 아주 수려한 청년의 모습을 하고 있었답니다. 마루는 아주 오랫동안 인간의 발길이 닿지 않는 깊은 동굴 속에서 고요하게 지내왔으나 어느 날부터인가 들려오는 담비의 밝은 웃음소리에 자신도 모르게 마음을 빼앗겨버리고 말았었지요. 수백 년 동안 흔들림 없던 신령의 가슴에 작은 인간 처녀의 노랫소리가 잔잔한 파동을 일으킨 것이었습니다. 마루는 처음엔 그저 자신의 영토를 침범한 당돌한 인간이 누구인지 궁금했을 뿐이었습니다. 하지만 담비가 쓰러진 나무를 정성껏 갈무리하고 어린 싹을 밟지 않으려고 조심스럽게 발걸음을 옮기는 모습을 보며 그의 차가웠던 마음속에 묘한 일렁임이 시작되었지요. 산신령으로서 수백 년을 살아오며 수많은 인간을 보아왔지만 담비처럼 산을 진심으로 아끼고 사랑하는 이는 본 적이 없었기 때문이었지요. 담비가 지게에 나무를 가득 싣고도 지치지 않고 산등성이를 내려갈 때면 마루는 구름을 살짝 움직여 따가운 햇볕을 가려주고 시원한 골바람을 보내 그녀의 이마에 맺힌 땀방울을 식혀주곤 했습니다. 신령의 힘으로 만들어낸 바람은 여느 바람보다 달콤하고 시원했으며 담비는 그 바람을 맞을 때마다 마치 산이 자신을 안아주는 것 같다며 수줍게 웃음을 터뜨렸습니다. 담비는 갑자기 시원해지는 날씨에 어머나 산신령님이 내 마음을 아시나 보네 라며 혼잣말을 하곤 방긋 웃음을 지었습니다. 그 웃음이 어찌나 맑고 해맑던지 구름 뒤에 숨어있던 마루는 자신도 모르게 가슴이 두근거리는 것을 느꼈답니다. 마루는 신령으로서의 채통을 지키려 애써 무심한 척 고개를 돌렸지만 어느새 그의 시선은 다시 담비의 뒷모습을 쫓고 있었습니다. 그녀가 산을 내려가 보이지 않을 때까지 마루는 그 자리에 서서 바람에 실려오는 그녀의 잔향을 오랫동안 음미하곤 했었지요. 숲의 모든 생명은 산신령의 이런 변화를 눈치채고 숨죽여 지켜보고 있었습니다. 다람쥐들은 도토리를 까먹다 멈춰서서 산신령의 붉어진 얼굴을 쳐다보았고 오래된 나무들은 잎사귀를 흔들며 저희들끼리 속닥거렸답니다. 마루는 그런 시선이 쑥스러운 듯 짐짓 엄한 표정을 지어 보였으나 입가에는 숨길 수 없는 미소가 번지고 있었던 것이었지요. 마루는 자신이 왜 자꾸만 이 작은 인간 처녀에게 마음이 쓰이는지 도무지 이해할 수 없었습니다. 하지만 다음 날 아침이 되어 담비의 콧노래가 다시 숲속에 울려 퍼지면
그는 어느새 가장 먼저 나무 끝에 앉아 그녀를 기다리는 자신을 발견하게 되었답니다. 마루는 담비가 나무를 하러 오는 길목에 그녀가 좋아하는 머루와 다래를 몰래 떨어뜨려 놓기도 하고 험한 바위가 있는 곳에는 푹신한 이끼를 깔아 그녀가 다치지 않게 보살펴 주었지요. 담비는 그저 운이 좋은 날이라 생각하며 즐겁게 열매를 주워 담았지만 그것이 산신령 마루가 보내는 서툰 애정의 표현이라는 사실은 꿈에도 몰랐던 것입니다. 마루는 담비가 열매를 맛있게 먹는 모습만 봐도 배가 부른 듯한 기분이 들었고 그녀가 지게 무게 때문에 비틀거리기라도 하면 당장이라도 달려가 도와주고 싶은 마음을 억누르느라 애를 써야만 했습니다. 두 사람의 인연은 그렇게 보이지 않는 끈으로 조금씩 엮이기 시작했습니다. 마루는 담비의 성실함과 밝은 기운에 점점 더 깊이 매료되었고 담비는 자신도 모르게 마루가 내어주는 따뜻한 배려 속에서 더욱 씩씩하게 하루하루를 보내고 있었습니다. 깊은 숲속 신령과 인간 사이의 기묘하고도 아름다운 관찰이 이어지는 가운데 고요했던 산에는 평소와 다른 아주 특별한 공기가 흐르기 시작했습니다. 마루는 이제 구름 뒤에 숨어 있는 것만으로는 부족하다는 생각을 하기 시작했고 자신의 마음을 어떻게 전해야 할지 몰라 남몰래 한숨을 내쉬며 푸른 숲의 정령들에게 물어보곤 했었지요. 하늘은 더욱 푸르게 물들고 담비가 오가는 산길에는 향기로운 풀내음이 더욱 짙어져 갔습니다. 마루는 결심한 듯 자신이 아끼는 비단 안개를 내려 산 전체를 포근하게 감싸 안았습니다. 마치 담비를 위해 준비한 특별한 무대처럼 숲은 그 어느 때보다 신비로운 빛을 내뿜으며 다가올 만남을 준비하고 있었던 것이었습니다. 담비는 오늘따라 산의 기운이 참으로 포근하다 생각하며 한 걸음 더 깊숙이 발을 내디뎠고 마루는 떨리는 가슴을 진정시키며 그녀 앞에 나타날 순간을 고대하고 있었습니다. 마루는 이제 구름 위에만 머무는 것이 감질이 나기 시작했습니다. 넓고 깊은 산을 다스리는 신령으로서 사계절의 변화나 숲의 소란스러움은 그저 당연한 일장이었으나 담비라는 처녀가 나타난 뒤로 그의 시선은 자꾸만 한 곳으로 고정되어 버렸던 것이었지요. 마루는 담비가 나무를 하러 오는 날이면 아침 이슬을 머금은 구름을 낮게 깔아 그녀의 발걸음이 닿는 길목을 시원하게 식혀주었습니다. 그리고는 자신도 모르게 숲의 나뭇잎 사이로 몸을 숨긴 채 그녀가 도끼를 휘두르는 모습이며 잠시 숨을 돌리며 땀을 닦는 그 모든 동작 하나하나를 숨죽여 지켜보곤 했었지요. 담비의 씩씩한 기운은 마루의 가슴 속에 잠들어 있던 기묘한 호기심을 깨웠고 그 호기심은 어느덧 이름 모를 따뜻한 애정으로 변해가고 있었답니다. 어느 날은 담비가 나무를 하다가 배가 고픈지 힘없이 바위에 앉아 있는 모습을 보게 되었습니다. 마루는 그 모습이 어찌나 마음이 쓰였던지 평소 아껴두었던 숲의 비밀스러운 열매들을 모으기 시작했습니다. 그는 신령의 발걸음으로 소리 없이 움직이며 산에서 가장 잘 익은 산딸기와 머루 그리고 달콤한 다래를 한가득 모아 담비가 나무를 쌓아둔 지게 바로 앞에 산더미처럼 쌓아두었답니다. 마루는 그 열매들이 담비의 입가에 닿을 생각을 하니 짐짓 무심한 척하면서도 입가에 번지는 미소를 감출 수가 없었지요. 그는 다시 구름 뒤로 숨어 담비의 반응을 살폈습니다. 담비는 잠시 뒤 일어나 지게를 치려다 눈앞에 펼쳐진 붉고 푸른 열매 더미를 보고는 눈을 동그랗게 떴습니다. 담비는 주변을 두리번거리며 어머나 이게 다 어디서 난 거래? 산신령님이 배고픈 나를 위해 차려주신 밥상인가 보내라며 아이처럼 기뻐했습니다. 그녀는 열매 하나를 입에 넣고는 세상에 어쩜 이렇게 달콤할까 하고 감탄사를 내뱉었지요. 구름 뒤에서 그 소리를 들은 마루는 가슴이 방망이질 치는 것을 느꼈답니다. 자신이 직접 먹는 것도 아닌데 담비의 입술이 붉게 물드는 것을
보는 것만으로도 마루는 세상을 다 가진 듯한 기분이 들었었지요. 그는 속으로 이 산에는 이런 열매가 너무 많아서 처치 곤란이라 좀 가져다 둔 것뿐이다라며 아무도 듣지 않는 츤데레 같은 혼잣말을 중얼거렸지만 사실은 가장 달고 큰 것들만 골라내느라 온 숲을 헤매고 다녔던 것이었지요. 마루의 은밀한 보살핌은 거기서 멈추지 않았습니다. 담비가 지게를 지고 험한 고갯길을 오를 때면 마루는 보이지 않는 손길로 지게 밑을 살짝 받쳐주어 무게를 덜어주기도 했지요. 담비는 오늘따라 지게가 왜 이렇게 가볍지? 내 몸이 무쇠가 됐나 보네라며 씩씩하게 산을 올랐고 마루는 그 뒤에서 나뭇잎을 흔들어 시원한 바람을 보내주었답니다. 숲의 짐승들은 이런 산신령의 모습이 참으로 생소하고 신기했습니다. 호랑이는 바위 뒤에서 꼬리를 흔들며 구경을 했고 산토끼들은 담비가 열매를 먹는 모습을 흐뭇하게 바라보는 마루의 뒷모습을 보며 저희들끼리 킥킥거리며 웃음을 터뜨렸었지요. 마루는 괜히 쑥스러워져서 산안개를 한번 크게 휘둘러 짐승들을 쫓아버리기도 했지만 담비를 향한 그의 눈길은 거둘 줄을 몰랐습니다. 해질녘 기되어 담비가 마을로 내려갈 채비를 하면 마루의 마음은 다시금 허전함으로 가득 찼습니다. 그는 담비가 산등성이를 완전히 넘어갈 때까지 그 자리에 서서 노을에 물든 그녀의 뒷모습을 오랫동안 배웅하곤 했었지요. 산의 정령들은 이런 마루를 보며 신령님 그렇게 좋으시면 그냥 앞에 나타나시지 그러십니까? 하고 속삭였지만 마루는 인간은 변덕이 심하고 나약한 존재라 조심해야 하는 법이다라며 짐짓 엄한 목소리로 대꾸했습니다. 하지만 정작 밤이 되면 그는 담비가 꿈속에서라도 숲의 향기를 맡을 수 있도록 향기로운 풀꽃의 기운을 바람에 실어 마을로 보내주었답니다. 마루는 이제 자신이 담비의 웃음소리 없이는 하루도 버틸 수 없음을 인정할 수밖에 없었습니다. 숲의 모든 나무와 풀들이 담비를 환영하고 마루의 마음 또한 그녀의 발자국 소리에 맞춰 고동치고 있었지요. 마루는 이제 구름 뒤에 숨어 지켜보는 것만으로는 만족할 수 없다는 것을 깨달았습니다. 그녀와 직접 눈을 맞추고 그 맑은 목소리를 가까이서 듣고 싶다는 갈망이 신령의 고요했던 가슴을 뜨겁게 달구기 시작했습니다. 그는 자신이 가진 신비로운 힘보다 인간의 모습으로 그녀 곁에 머물고 싶다는 아주 인간적인 욕심에 사로잡히기 시작했지요. 깊어가는 산중의 밤, 달빛 아래에서 마루는 담비 앞에 나타날 자신의 모습을 그리며 수백 년간 한 번도 써본 적 없는 인간의 말투를 연습해보기도 했었지요. 숲은 그런 산신령의 설렘을 간직한 채 더욱 깊고 아늑한 어둠으로 두 사람의 인연을 소중히 품어 안고 있었습니다. 드디어 마루가 구름 아래로 내려와 인간의 옷을 빌려 입기로 마음먹은 날이었습니다. 숲의 가장 맑은 정기와 안개를 정성껏 모아 하얀 도포를 짓고 푸른 대나무의 기운을 빌려 꼿꼿한 선비의 자태를 갖추었지요. 머리에는 갓을 쓰고 손에는 부채를 든 그의 모습은 영락없이 깊은 산중으로 풍류를 즐기러 온 지체 높은 선비의 형상이었습니다. 하지만 산신령으로만 수백 년을 살아온 그에게 인간의 대화법이란 세상에서 가장 어려운 숙제와도 같았답니다. 마루는 담비가 평소처럼 지게를 지고 올라오는 길목 중에서 가장 경치가 좋고 물소리가 맑은 바위 옆에 자리를 잡았습니다. 그는 가슴을 졸이며 그녀가 나타나기를 기다렸고 나무 사이로 비치는 햇살이 자신의 도포를 비추는 각도까지 세심하게 신경을 썼던 것이었지요. 드디어 저 멀리서 담비의 맑은 콧노래 소리가 들려오자 마루는 헛기침을 하며 옷매무새를 다듬고 부채를 촥 펼쳐 보였습니다. 담비는 산 중턱에서 웬 낯선 선비가 고고하게 서 있는 것을 보고 깜짝 놀라 걸음을 멈추었답니다. 그녀의 동그란 눈이 마루를 향하자
마루는 연습했던 대로 인자하고 우아한 미소를 지으려 애썼지만 긴장한 탓인지 목소리는 평소보다 더 딱딱하고 엄격하게 흘러나왔습니다. 이 산의 정기가 참으로 수려하고 사방에 흩어진 푸른 기운이 과연 명산의 면모를 갖추었구나. 마루의 이 장엄한 첫마디에 담비는 그저 멍하니 그를 바라볼 뿐이었지요. 나무꾼 처녀에게 산의 정기가 어떻고 기운이 어떻다는 이야기는 참으로 뜬구름 잡는 소리처럼 들렸던 것입니다. 담비는 잠시 당황한 듯 하더니 이내 씩씩하게 웃으며 대답했습니다. 예, 선비님, 날씨가 참 좋지요? 그런데 이런 깊은 산속까지는 어쩐 일이셔요? 잘못하면 길을 잃으실 텐데요. 담비의 걱정스러운 물음에 마루는 가슴이 방망이질 쳤지만 짐짓 무심한 척 부채를 흔들며 대답했습니다. 본 선비는 그저 대지의 숨결을 느끼고 숲의 법도를 살피러 왔을 뿐이다. 그대는 이 험한 곳에서 매일같이 나무를 하는가? 마루의 말투는 마치 산의 계율을 낭독하는 것처럼 딱딱하기 그지없었습니다. 담비는 속으로 이 선비님, 얼굴은 참으로 잘생기셨는데 말씀하시는 게 꼭 우리 동네 훈장 선생님보다 더하시네라고 생각하며 어색하게 고개를 끄덕였답니다. 두 사람 사이에는 산새 소리만 들리는 기묘한 정적이 흘렀고 마루는 부채를 만지작거리며 시선을 어디에 두어야 할지 몰라 먼 산만 바라보았습니다. 인간의 언어로 마음을 전하는 것이 이토록 힘든 일인 줄 알았더라면 진작에 산속 짐승들이 아닌 인간들의 대화법을 귀담아 들어 둘 것이라며 남몰래 후회하기도 했었지요. 마루는 담비가 다시 지게를 고쳐 메고 숲으로 들어가려 하자 급한 마음에 그대의 앞날에 산의 은총이 가득하기를 바란다라는 엉뚱한 인사말을 던지고 말았습니다. 담비는 그 소리에 피식 웃음을 터뜨리며 고마워요. 선비님도 호랑이 조심해서 내려가셔요. 라고 화답하며 씩씩하게 멀어져 갔습니다. 마루는 담비의 뒷모습이 보이지 않을 때까지 그 자리에 얼어붙은 듯 서 있었습니다. 가슴속에서는 그녀와 말을 섞었다는 설렘과 너무나 어설펐던 자신의 모습에 대한 자괴감이 뒤섞여 소용돌이치고 있었지요. 숲의 바람은 마루의 하얀 도포 자락을 흔들며 마치 그를 놀리는 듯했고 바위 뒤에서 엿보던 산토끼들은 신령님의 서툰 모습에 옹기종기 모여 킥킥거렸답니다. 마루는 괜히 쑥스러워져서 부채를 세게 휘둘러 산안개를 일으켰지만 입가에는 여전히 담비가 남기고 간 웃음의 잔상이 머물러 있었지요. 신령의 위엄 뒤에 숨겨진 이 서툰 첫사랑의 시작은 그렇게 깊은 숲의 정적과 함께 조금씩 무르익어 가고 있었던 것이었습니다. 마루는 그날 밤 달빛 아래에서 자신의 말투를 다시 한번 가다듬었습니다. 산의 정기라니 내가 생각해도 참으로 바보 같았구나라며 혼잣말을 하던 그는 다음번에는 반드시 담비가 알아들을 수 있는 다정한 말을 건네리라 굳게 다짐했습니다. 담비는 집으로 돌아가 어머니에게 오늘 산에서 참으로 희한한 선비를 만났지 뭐야라며 웃음꽃을 피웠고 마루는 그 소리를 바람결에 전해 들으며 밤새도록 산자락을 서성였답니다. 두 사람의 인연은 이제 막 한 걸음을 내디뎠을 뿐이었지만 숲의 모든 나무는 이미 알고 있었습니다. 수백 년간 요지부동이던 산신령의 마음이 작고 여린 나무꾼 처녀의 발걸음 소리에 맞춰 아주 커다랗게 흔들리기 시작했다는 사실을 말이었습니다. 그날 이후 마루의 일과는 온통 담비의 발걸음을 따라가는 것에 맞춰져 버렸습니다. 신령으로서 산의 질서를 돌보는 일보다 담비가 오늘 어디에서 나무를 하는지 그녀의 지게가 얼마나 무거운지를 살피는 것이 마루에게는 훨씬 더 중요한 일과가 되었던 것이었지요. 숲의 정령들은 이런 산신령님의 변화에 당황하면서도 한편으로는 쑥스러워하는 그의 뒷모습을 보며 킥킥대곤 했었지요.
마루는 괜히 짐짓 엄한 표정을 지으며 나무들을 흔들었지만 그의 눈길은 언제나 담비의 씩씩한 뒷모습에 고정되어 있었답니다. 수백 년간 지켜온 고요함이 한 인간. 처녀의 명랑한 웃음소리에 이토록 쉽게 허물어질 줄은 마루 자신도 미처 알지 못했던 일이었습니다. 햇살이 유난히도 따갑게 내리쬐던 어느 한낮이었습니다. 담비는 굵은 땀방울을 흘리며 평소보다 더 많은 나무를 하느라 애를 쓰고 있었지요. 그녀의 이마에 맺힌 땀방울이 턱 끝으로 뚝뚝 떨어지는 것을 본 마루는 가슴 한구석이 찌릿하게 아려오는 것을 느꼈습니다. 그는 당장이라도 달려가 그 땀을 닦아주고 싶었지만 어설픈 선비의 모습으로 다시 나타났다가는 또 무슨 실언을 할지 몰라 그저 나무 뒤에 숨어 부채질만 할 뿐이었지요. 하지만 마음이 급해진 마루는 자신이 가진 신령의 힘을 조금 부려보기로 마음먹었답니다. 그는 손가락을 살짝 튕겨 저 멀리 동해에서 불어오는 시원한 수증기를 끌어당겼습니다. 마루가 부채를 한번 크게 휘두르자 산기슭 아래에서부터 시원하고 청량한 골바람이 담비의 발밑을 따라 춤을 추며 올라왔습니다. 그 바람은 숲의 향기를 가득 머금고 있어 담비가 숨을 들이쉴 때마다 가슴속 깊은 곳까지 시원하게 만들어 주었지요. 어머나, 갑자기 웬 바람이 이렇게 시원하게 불지? 담비는 잠시 도끼를 내려놓고 바람에 몸을 맡기며 활짝 웃었습니다. 마루는 그 웃음을 보며 내가 너를 위해 준비한 바람이다 라고 속으로 외쳤지만 입 밖으로는 한마디도 내뱉지 못했답니다. 그저 담비가 시원해하는 모습에 안도하며 자신도 모르게 입가에 잔잔한 미소를 띄웠을 뿐이었지요. 그는 숲의 모든 바람 정령에게 명령하여 담비가 움직이는 경로를 따라 가장 쾌적한 공기가 흐르도록 섬세하게 조절하기 시작했습니다. 하지만 마루의 배려는 거기서 멈추지 않았습니다. 그는 구름을 살짝 움직여 담비가 일하는 자리에만 몽글몽글한 그늘을 만들어 주었고 비가 올 기미가 보이면 얼른 바람을 불러 먹구름을 저 멀리 밀어내버렸습니다. 담비는 그늘 아래에서 땀을 식히며 하늘을 올려다보았습니다. 참, 오늘 날씨 요상하네. 저쪽은 볕이 저렇게 뜨거운데 여기만 딱 그늘이 지고 시원하니 말이야. 우리 산신령님이 정말 나를 예뻐하시나 보네. 담비는 그저 자연의 우연한 변덕이라 생각하며 가볍게 넘겨버렸지만 나무 그늘 뒤에 숨어있던 마루는 그 산신령이 바로 내 눈앞에 있다 는 말을 차마 하지 못한 채 가끔만 만지작거렸지요. 담비가 하늘에 대고 고맙다고 인사를 할 때면 마루는 마치 자신에게 직접 하는 말인 양 가슴이 벅차올라 도포자락을 휘날리며 숲속을 뛰어다니기도 했답니다. 마루는 자신의 정성이 담비에게 직접 닿지 않는 것 같아 조금 서운한 마음이 들기도 했습니다. 하지만 담비가 시원한 바람 속에서 콧노래를 흥얼거리며 다시 도끼질을 시작하자 그 서운함은 눈 녹듯 사라지고 오직 그녀를 향한 애틋함만이 남았답니다. 그는 숲의 다람쥐들에게 담비가 좋아하는 열매를 더 많이 가져다 두라고 명령했고 멧돼지들에게는 그녀가 일하는 곳 근처에 얼씬도 하지 말라며 엄포를 놓았었지요. 혹여나 독충이라도 담비의 살결에 닿을까봐 마루는 숲의 미세한 기운까지도 샅샅이 살펴가며 그녀의 안전을 책임졌습니다. 마루는 신령으로서의 권위를 단 오직 한 사람, 담비를 행복하게 만드는 데에만 쏟아붓고 있었던 것이었습니다. 담비는 숲이 주는 온갖 호혜 속에서 하루하루가 마치 기적 같다고 생각하며 나무를 해날랐습니다. 그녀는 이 모든 것이 자신의 성실함에 감복한 산의 선물이라 믿었지만 그 선물을 준비하기 위해 밤잠을 설쳐가며 구름을 닦고 바람을 고르는 마루의 노고는 알 길이 없었지요. 마루는 담비가 산을 내려갈 때면 그녀의 지게가 가벼워지도록 보이지 않는 손길로 밑을 받쳐주며 마을 어귀까지 동행했답니다.
저녁 노을이 붉게 물드는 산길에서 마루는 담비의 발걸음 소리에 맞춰 자신의 심장 박동을 조율하며 내일은 또 어떤 바람을 보내줄까 고민하는 행복한 산신령의 하루를 마무리하고 있었습니다. 이 서툴고도 지극한 짝사랑은 깊어가는 가을, 산의 단풍보다 더 붉게 마루의 가슴속을 물들이고 있었던 것이었습니다. 고요함이 깊게 깃들었던 산의 정수리가 오늘따라 유난히도 무겁고 싸늘하게 내려앉았습니다. 평소라면 담비의 청아한 노랫소리에 맞춰 춤을 추었을 나뭇잎들이 지금은 파르르 몸을 떨며 다가올 불길한 기운을 미리 감지한 듯 숨을 죽이고 있었지요. 산새들도 지저귀기를 멈추고 둥지 깊숙이 몸을 숨겼으며 숲을 흐르던 시냇물조차 바위 뒤로 몸을 숨기듯 낮게 흐느끼며 흐르고 있었습니다. 마루는 구름 위에서 이 심상치 않은 기류를 느끼고 눈을 가늘게 떴습니다. 산신령의 해안으로 내려다본 산자락 끝에는 한 번도 본 적 없는 비릿하고 추악한 기운이 꾸역꾸역 밀려오고 있었던 것이었지요. 그 정체는 바로 마을에서 탐욕스럽기로 소문난 사냥꾼들이었습니다. 그들은 산의 정기를 먹고 자란 신령의 영물, 백사슴을 잡아 큰 돈을 벌겠다는 헛된 욕망에 사로잡혀 산의 금기를 깨고 깊은 골짜기까지 발을 들인 것이었지요. 마루가 수백 년간 동생처럼 아끼며 보살펴온 백사슴은 이 산의 영혼이자 가장 깨끗한 정기를 상징하는 귀한 존재였답니다. 사냥꾼들은 거친 숨을 몰아쉬며 백사슴이 다니는 길목마다 날카로운 발톱처럼 입을 벌린 덫을 숨겨두었습니다. 또한 나무와 나무 사이에는 단단하고 질긴 그물을 촘촘하게 쳐두어 가련한 짐승이 도망갈 길을 낱낱이 가로막아 버렸지요. 그들의 눈에는 생명의 존엄함 따위는 보이지 않았고 오직 백사슴의 하얀 가죽과 뿔을 팔아од을 재물만이 가득 차 있었습니다. 시간이 흘러도 백사슴이 모습을 드러내지 않자 사냥꾼들은 초조해진 나머지 산의 생명을 통째로 위협하는 무서운 계획을 세우기에 이르렀습니다. 그것은 바로 숲에 불을 질러 백사슴을 밖으로 몰아내려 하는 만행이었지요. 마른 나뭇잎 더미 위로 시뻘건 횃불의 불꽃이 일렁일 때마다 숲의 모든 정령은 공포에 질려 비명을 내질렀습니다. 마루는 구름 위에서 이 모든 추악한 광경을 지켜보며 주먹을 꽉 쥐고 온몸을 부르르 떨며 분노했습니다. 당장이라도 거대한 해일을 일으키거나 벼락을 내려 그들을 심판하고 싶었지만 신령은 인간의 운명에 함부로 개입하여 생명을 해치지 않아야 한다는 천개의 오랜 규칙이 그의 발목을 잡았답니다. 마루의 고뇌가 깊어질수록 산의 하늘은 검게 타들어갔고 대지는 부르르 떨리며 비탄에 잠겼습니다. 바로 그 시각 평소처럼 나무를 하러 산에 오른 담비는 무언가 잘못되었음을 직감했습니다. 숲의 바람이 평소처럼 시원하고 달콤한 것이 아니라 매캐한 연기 냄새와 짐승들의 처절한 울음소리를 실어 나르고 있었기 때문이었지요. 담비는 지게를 내려놓고 서둘러 소리가 나는 쪽으로 발걸음을 옮겼습니다. 씩씩한 그녀의 가슴속에는 두려움보다 산을 지켜야 한다는 강한 책임감이 앞서고 있었지요. 담비는 덤불 사이에 교묘하게 숨겨진 덫들을 발견하고는 자신의 손이 다치는 줄도 모르고 그것들을 하나하나 걷어내기 시작했습니다. 이런 몹쓸 짓을 누가 했단 말인가. 우리 산신령님이 보시면 얼마나 가슴 아파하실까. 담비의 혼잣말은 매서운 바람에 흩어졌지만 그 속에는 숲을 향한 지극한 사랑이 담겨 있었습니다. 사냥꾼들이 횃불을 들고 숲의 심장부로 다가올수록 공기는 점점 뜨겁고 희박해졌습니다. 담비는 멀리서 백사슴이 공포에 질려 길을 잃고 헤매는 모습을 발견했습니다. 그 가련한 눈망울을 본 담비는 도저히 외면할 수 없었지요. 그녀는 사냥꾼들의 위협을 무릅쓰고 백사슴을 안전한 동굴로 인도하기 위해
가시덩굴 속으로 몸을 던졌습니다. 산신령 마루는 나무 뒤에 숨어서 담비의 이 무모하면서도 숭고한 행동을 지켜보며 가슴이 찢어지는 듯한 통증을 느꼈습니다. 인간의 탐욕이 불러온 재앙 앞에 가장 연약한 인간, 처녀가 온몸을 던져 산의 생명을 구하려 하고 있었던 것이었지요. 마루는 이제 더 이상 규칙 뒤에 숨어 있을 수 없음을 깨달았습니다. 하늘에서는 천둥 소리가 들리지 않았으나 산 전체가 마루에 억눌린 분노를 담아 웅장하게 진동하기 시작했습니다. 사냥꾼들은 갑자기 땅이 울리고 숲의 나무들이 거대한 괴물처럼 흔들리자 겁에 질려 뒷걸음질 쳤습니다. 하지만 그들은 여전히 횃불을 놓지 않았고 담비는 백사슴을 지키기 위해 깎아지른 듯한 절벽 끝까지 몰리게 되었답니다. 담비의 발밑으로 돌조각들이 굴러떨어지고 사냥꾼들의 거친 웃음소리가 그녀의 귓가를 어지럽혔습니다. 마루는 이제 자신의 정체를 드러내서라도 담비를 구해야만 한다는 절박한 심정으로 구름 위에서 대지로 힘차게 발을 내디뎠습니다. 숲의 운명과 담비의 목숨이 경각에 달린 그야말로 일촉즉발의 긴박한 순간이 산을 집어삼키고 있었습니다. 깎아지른 듯한 절벽 끝에서 휘몰아치는 산바람은 담비의 가냘픈 어깨를 사정없이 뒤흔들고 있었습니다. 발밑으로는 천길 낭떠러지가 입을 벌리고 있었고 앞에는 탐욕에 눈이 먼 사냥꾼들이 횃불을 휘두르며 짐승 같은 미소를 지으며 다가오고 있었지요. 담비는 공포에 질려 다리가 후들거렸으나 자신의 뒤에서 몸을 떨고 있는 백사슴에 젖은 눈망울을 차마 외면할 수 없었답니다. 그녀는 떨리는 손으로 백사슴의 목을 감싸 안으며 괜찮아, 내가 지켜줄게라고 나직하게 의조렸지만 사실 그 목소리는 바람에 흩어질 만큼 가냘프기 그지없었지요. 사냥꾼들이 한 걸음 더 다가와 횃불의 뜨거운 열기가 담비의 얼굴에 닿으려던 바로 그 찰나였습니다. 갑자기 온 산이 거대한 짐승처럼 울부짖으며 진동하기 시작했습니다. 지진이라도 난 듯 대지가 흔들리더니 담비와 사냥꾼들 사이의 땅에서 눈부신 푸른 광채가 기둥처럼 솟구쳐 올랐었지요. 그 광채는 너무나도 강렬하여 사냥꾼들은 눈을 가린 채 뒤로 낮아빠졌고 담비 또한 눈을 뜰 수 없는 눈부심 속에서 온몸이 공중에 떠오르는 듯한 기이한 부유감을 느꼈답니다. 잠시 후 빛이 서서히 잦아들며 나타난 것은 더 이상 초라한 도포 차락을 휘날리던 어설픈 선비의 모습이 아니었지요. 그곳에는 머리카락 끝마다 숲의 전기를 머금고 눈동자에는 수천 년의 세월을 담은 장엄한 산신령 마루가 서 있었습니다. 마루의 주위로는 숲의 안개가 살아있는 생명체처럼 소용돌이치며 그를 호위하고 있었고 그가 발을 한번 내디딜 때마다 시들어가던 풀꽃들이 기적처럼 되살아나며 은은한 향기를 내뿜었답니다. 마루는 서늘한 안광으로 사냥꾼들을 훑어보았는데 그 위험이 어찌나 대단한지 사냥꾼들은 비명조차 지르지 못한 채 바들바들 떨며 그 자리에 얼어붙고 말았지요. 감히 나의 영토를 더럽히고 내가 아끼는 생명을 헤아려 들다니 인간의 탐욕이 하늘을 찌르는구나. 마루의 목소리는 입에서 나오는 것이 아니라 산의 바위와 나무, 바람을 통해 울려 퍼지는 웅장한 천둥 소리와도 같았습니다. 마루가 손을 가볍게 휘젓자 사냥꾼들이 들고 있던 횃불은 순식간에 꺼져버렸고 그들이 쳐놓은 그물과 덫은 마치 마른 잎처럼 바스러져 바람에 날아가 버렸답니다. 사냥꾼들은 자신들이 저지른 죄의 무게를 그제야 깨달은 듯 혼비백산하여 산 아래로 도망치기 시작했지요. 마루는 도망가는 그들을 쫓는 대신 겁에 질려 절벽 끝에 서 있는 담비에게로 천천히 다가갔습니다. 담비는 눈앞에 펼쳐진 광경이 꿈인지 생시인지 분간할 수 없어 멍하니 마루를 바라보았지요. 선비님, 아니 산신령님,
담비의 목소리는 떨리고 있었지만 그 눈빛 속에는 여전히 마루를 향한 순수한 믿음이 서려 있었답니다. 마루는 담비 앞에 멈춰서서 그동안 숨겨왔던 다정한 눈빛으로 그녀를 내려다보았습니다. 겁주려던 것은 아니었다. 하지만 너를 구하기 위해서는 이 방법밖에는 없었구나. 마루의 말투는 여전히 조금은 무뚝뚝하고 딱딱했지만 그 속에는 담비를 향한 지극한 걱정과 애정이 듬뿍 담겨 있었지요. 그는 손을 뻗어 담비의 헝클어진 머리카락을 조심스럽게 정리해 주었는데 그 손길은 세상 그 어떤 비단보다 부드럽고 따뜻했답니다. 담비는 마루의 손이 닿는 순간 온몸을 휘감던 공포가 눈 녹듯 사라지고 깊은 숲의 품 안에 안긴 듯한 평온함을 느꼈었지요. 백사슴은 이제 안심한 듯 마루의 옷자락에 머리를 비비며 애교를 부렸고 마루는 그런 백사슴의 머리를 쓰다듬으며 담비를 향해 미소 지었습니다. 담비는 그제야 이 신비로운 존재가 지난 시간 동안 자신을 몰래 지켜봐주고 맛있는 열매를 가져다주며 시원한 바람을 보내주던 그 따뜻한 마음의 주인공이라는 것을 깨달았답니다. 산신령 마루와 나무꾼 처녀 담비, 두 사람을 둘러싼 공기는 이제 긴장감이 아닌 아련하고도 묘한 설렘으로 가득 차기 시작했지요. 달빛은 두 사람의 발치에 은가루를 뿌린 듯 내려앉았고 산의 정령들은 숨을 죽인 채 이 기적 같은 만남의 순간을 지켜보고 있었던 것이었습니다. 눈부셨던 푸른 광채가 잦아들고 고요한 달빛이 다시 숲을 채우자 그곳에는 신비로운 전기를 내뿜는 마루와 넋을 잃고 서 있는 담비만이 남았습니다. 담비는 방금 전 보았던 장엄한 광채와 자신을 감싸 안았던 따스한 바람의 정체가 무엇인지 비로소 깨닫게 되었지요. 그녀의 눈앞에 있는 이 수려한 선비가 사실은 이 험한 산을 다스리고 지키는 위험 있는 산신령이라는 사실에 담비의 가슴은 거세게 방망이질 쳤답니다. 하지만 이상하게도 두려움보다는 그동안 자신에게 쏟아졌던 이름 모를 호의들이 하나씩 떠오르며 가슴 한구석이 몽글몽글하게 달아오르는 것을 느꼈었지요. 담비는 조심스럽게 마루를 향해 고개를 숙이며 인사를 건넸습니다. 산신령님, 저 같은 미천한 나무꾼을 구하시려 정체까지 드러내셨으니 이 은혜를 어찌 다 갚아야 할지 모르겠습니다. 그녀의 목소리는 여전히 조금 떨리고 있었지만 그 속에는 진심 어린 고마움이 가득 담겨 있었지요. 마루는 담비의 정중한 인사에 짐짓 쑥스러운 듯 고개를 돌리며 헛기침을 했습니다. 은혜라니 당치 않구나. 나는 그저 내 산에 사는 짐승이 다치는 것이 싫었을 뿐이고 내가 절벽에서 떨어지면 산이 소란스러워질까봐 잠시 손을 쓴 것뿐이다. 마루는 여전히 무뚝뚝한 말투를 고수했지만 그의 귀끝이 발갛게 달아오른 것은 달빛 아래에서도 숨길 수 없었답니다. 담비는 그런 마루의 모습이 어쩐지 귀엽게 느껴져 슬며시 미소를 지었습니다. 그럼 그동안 제가 나무를 할 때마다 불어오던 시원한 바람과 바구니 가득 놓여있던 달콤한 열매들도 다 산신령님의 마음이었군요. 담비의 물음에 마루는 부채를 차악 펼치며 시선을 피했었지요. 열매야 산의 지천으로 널려 있어 처치 곤란이라 조금 나누어 준 것이고 바람은 그날따라 기압이 낮아 자연이 불어온 것이니 너무 마음 쓰지 마라. 마루의 이 어설픈 핑계에 담비는 참지 못하고 까르르 웃음을 터뜨렸습니다. 산신령 마루의 서툴지만 지극한 정성이 담비의 마음속에 있던 경계심을 눈 녹듯 녹여버린 것이었지요. 담비는 마루에게 한 걸음 더 다가가며 말했습니다. 산신령님 말씀은 차갑게 하셔도 손길은 참으로 따뜻하시네요. 제가 산에 올 때마다 혼자가 아니라는 느낌을 받았었는데 그게 다 당신의 보살핌이었다니 이제야 마음이 놓입니다. 담비의 솔직하고 따뜻한 고백에 마루의 차가웠던 신령의 가슴에도 봄눈이
녹듯 훈훈한 기운이 돌기 시작했지요. 그는 수백 년을 홀로 지내오며 단 한 번도 느껴보지 못한 인간과의 깊은 교감에 가슴이 벅차오르는 것을 느꼈답니다. 마루는 이제야 비로소 부채를 접고 담비의 맑은 눈을 똑바로 응시하며 나직하게 속삭였습니다. 인간의 마음이란 참으로 알 수가 없구나. 나는 그저 내가 다치지 않기를 바랐을 뿐인데 내가 웃으면 내 산의 꽃들이 한꺼번에 피어나는 듯한 기분이 드니 말이구나. 마루의 진심 어린 한마디에 담비의 얼굴도 발그레하게 물들었습니다. 숲의 정령들은 두 사람의 대화를 숨죽여 지켜보며 기쁨의 춤을 추었고 밤새들도 부드러운 노래로 두 사람의 인연을 축복해 주었지요. 담비는 마루의 정체가 무엇이든 그가 자신을 아끼고 사랑해주는 그 마음만큼은 세상에서 가장 귀한 보물이라는 것을 알게 되었습니다. 산신령과 인간 처녀, 서로 다른 세계에 살던 두 존재의 마음이 달빛 아래에서 하나로 맞닿는 순간이었지요. 두 사람은 밤이 깊어가는 줄도 모르고 숲길을 나란히 걸으며 이야기를 나누었습니다. 마루는 담비에게 숲의 비밀스러운 전설들을 들려주었고 담비는 마루에게 마을 사람들의 소박하고 정겨운 삶을 이야기해 주었지요. 마루는 담비의 조잘거리는 목소리가 그 어떤 신령의 계시보다도 듣기 좋다고 생각하며 그녀의 곁을 지켰습니다. 담비 또한 마루의 듬직한 뒷모습을 보며 앞으로 어떤 위험이 닥치더라도 이 산과 마루가 있다면 결코 외롭지 않을 것이라는 믿음을 갖게 되었지요. 그렇게 두 사람은 서로의 존재를 깊이 받아들이며 훼손된 숲을 함께 되살려야 한다는 공동의 목표를 향해 마음을 모으기 시작했던 것이었습니다. 사냥꾼들이 비겁하게 도망치며 내던진 횃불의 불씨는 안타깝게도 마른 낙엽, 더미 위로 떨어져 무서운 기세로 타오르기 시작했습니다. 처음에는 작은 불꽃이었으나 이 산의 영험한 기운을 시기하기라도 하듯 화마는 순식간에 붉은 혓바닥을 날름거리며 오래된 나무의 밑동을 갉아먹기 시작했었지요. 매캐한 연기가 숲의 허파를 가득 채우자 평소 맑은 노래를 들려주던 산새들은 비명을 지르며 하늘로 솟구쳤고 도망칠 곳 없는 작은 벌레들은 타들어가는 풀잎 사이에서 애처롭게 몸을 떨었답니다. 마루는 이 처참한 광경에 눈동자가 붉게 타오를 만큼 분노했지만 인간의 탐욕에서 비롯된 이 부정한 불길은 신령의 맑은 힘만으로는 쉽게 잠재워지지 않는 독한 기운을 품고 있었던 것이었지요. 담비는 불길이 숲의 심장부로 번지는 것을 보고는 뜨거운 열기에도 아랑곳하지 않고 자신의 치마폭에 흙을 담아 불길 위로 쏟아붓기 시작했습니다. 안 돼. 우리 산이 아파하잖아. 제발 멈춰줘. 담비의 비명 섞인 외침이 숲속에 울려 퍼졌고 그녀의 가냘픈 손은 어느새 검은 재와 뜨거운 열기에 대어 빨갛게 부어오르고 있었지요. 마루는 위험을 무릅쓰고 불길 속으로 뛰어든 담비의 모습에 가슴이 찢어지는 듯한 통증을 느꼈습니다. 그는 더 이상 지체할 수 없음을 깨닫고 하늘을 향해 두 팔을 높이 들어 올리며 산 전체의 전기를 하나로 모으기 시작했답니다. 마루의 외침에 산의 바위들이 웅장하게 진동했고 저 멀리 계곡의 깊은 곳에 잠들어 있던 물의 정령들이 일제히 깨어나기 시작했었지요. 하지만 이 불은 사냥꾼들의 시커먼 욕심이 섞인 것이라 하늘에서 내리는 빗물만으로는 그 불씨를 완전히 끌 수가 없었습니다. 바로 그때 담비가 고통을 참아내며 마루의 곁으로 다가와 그의 차가운 손을 꼭 잡았답니다. 산신령님, 제 마음도 함께 가져가셔요. 이 산을 진심으로 사랑하는 제 간절함이 보태진다면 저 불길도 멈출 거예요. 담비의 진심 어린 눈물 한 방울이 마루의 손등에 떨어졌고 그 순간 신령의 푸른 힘과 인간의 뜨거운 사랑이 하나로 합쳐지며 눈부신 비추색 광채가 온 산을 휘감았습니다. 그것은 세상 그 어떤 물보다도 맑고 강인한 치유의 파동이었으며
대지를 집어삼키려던 붉은 화마는 이 거룩한 기운 앞에 힘없이 사그라지며 하얀 연기로 변해 흩어졌던 것이었지요. 불길이 잦아든 자리에는 검게 그을린 상처만이 남았으나 마루와 담비가 함께 손을 잡고 숲길을 걷자 기적 같은 일이 벌어지기 시작했습니다. 마루가 발을 내디딜 때마다 죽어갔던 대지에서 파릇파릇한 새싹이 돋아났고 담비가 쓰다듬는 나무줄기마다 싱싱한 잎사귀들이 돋아나며 숲은 이전보다 더 짙은 초록빛으로 물들어갔지요. 숲의 정령들은 다시 노래를 시작했고 백사슴은 감사의 인사를 건네듯 두 사람 주위를 평화롭게 뛰어다녔답니다. 한편 산 아래로 도망쳤던 사냥꾼들은 갑작스럽게 몰아친 안개 속에 갇혀 길을 잃고 헤매다 결국 산의 위험 앞에 무릎을 꿇고 다시는 이 산에 발을 들이지 않겠노라 맹세하며 혼비백산하여 멀리 달아나 버리고 말았지요. 마루는 비로소 평화를 되찾은 숲을 바라보며 자신의 옆에 선 담비를 애틋한 눈길로 내려다보았습니다. 신령의 힘만으로는 이룰 수 없었던 기적을 보잘것없어 보이던 한 인간. 처녀의 용기와 사랑이 해냈다는 사실에 마루는 깊은 감동을 받았던 것이었지요. 담비의 손등에 남은 화상 자국을 마루가 부드럽게 어루만지자 상처는 눈 녹듯 사라지고 그 자리에는 은은한 꽃향기가 머물렀습니다. 두 사람은 훼손되었던 숲이 다시 숨을 쉬는 소리를 들으며 서로의 존재가 얼마나 소중한지를 가슴 깊이 새겼답니다. 산은 이제 더 이상 고요하기만 한 공간이 아니라 마루의 신비로운 힘과 담비의 따뜻한 온기가 어우러진 생명의 낙원으로 다시 태어나고 있었던 것이었습니다. 어둠이 내리고 달빛이 숲의 상처를 부드럽게 어루만지는 밤, 마루는 담비의 어깨에 자신의 도포를 살며시 덮어주었습니다. 숲의 모든 나무와 짐승들은 두 사람의 활약을 기리듯 고요한 정적 속에서 경의를 표했고 시냇물은 기쁨의 노래를 부르며 바다를 향해 흘러갔지요. 마루는 담비에게 고마움을 전하고 싶었지만 여전히 인간의 표현은 서툴기만 해서 그저 그녀의 곁에 묵묵히 서 있을 뿐이었답니다. 하지만 담비는 마루의 그 침묵 속에 담긴 수천 가지의 다정한 이야기를 이미 다 알고 있는 듯 그의 어깨에 살며시 고개를 기대며 행복한 미소를 지었었지요. 숲을 지켜낸 위대한 대결은 이렇게 아름다운 화해와 사랑으로 마무리되었으며 두 사람의 인연은 이제 그 누구도 갈라놓을 수 없는 단단한 뿌리를 내리고 있었던 것이었습니다. 산을 휩쓸고 지나간 불길이 잦아들고 은은한 달빛이 숲의 상처를 부드럽게 어루만지는 참으로 고요하고도 깊은 밤이었습니다. 마루는 담비와 함께 숲에서 가장 높은 곳, 수천 년의 세월을 견뎌온 고목 아래 바위에 나란히 앉아 마을의 불빛이 아스라이 반짝이는 풍경을 내려다보고 있었지요. 담비의 옆얼굴을 비추는 달빛이 어찌나 곱고 맑던지 마루는 신령으로서 보아온 그 어떤 진기한 보석보다도 지금 이 순간의 담비가 훨씬 더 눈부시다고 생각했습니다. 그는 수백 년간 지켜온 자신의 자리가 이제는 단 한 사람, 담비의 콧노래 소리가 들리지 않으면 아무런 의미가 없다는 사실을 뼈저리게 느끼고 있었던 것이었지요. 사방을 둘러싼 깊은 침묵 속에서 마루의 가슴 속에는 그동안 한 번도 느껴보지 못한 뜨거운 감정이 파도처럼 밀려오고 있었답니다. 마루는 한참을 망설이다가 자신의 긴 도포 자락을 만지작거리며 조금은 떨리는 목소리로 입을 열었습니다. 담비야, 나는 아주 오랜 세월을 이 산의 주인으로 살았으나 내가 나타나기 전까지는 이 숲이 이토록 향기롭고 따뜻한 곳인지 미처 알지 못했다. 마루의 진지한 목소리에 담비는 고개를 돌려 그를 바라보았고 마루는 짐짓 무심한 척 먼 산을 바라보며 말을 이어갔지요. 신령의 삶은 끝이 없고 장엄하지만 내가 없는 산은 이제 내게 그저 차가운 바위 더미에 불과할 것 같구나. 그러니
이제 그 무거운 지게는 그만 내려놓고 이 산의 여인이 되어 내 곁에 영원히 머물러 주지 않겠느냐? 마루의 고백은 화려한 수식어 하나 없었지만 그 속에는 산의 모든 정기와 신령으로서의 진심이 오롯이 담겨 있었기에 담비의 심장을 깊게 울렸습니다. 마루의 이 갑작스럽고도 진심 어린 고백에 담비의 눈동자가 크게 흔들렸습니다. 산신령 마루의 제안은 영원한 아름다움과 신비로운 힘을 함께 나누자는 평범한 인간으로서는 도저히 꿈꿀 수 없는 거대한 초대였으니까요. 담비 또한 마루의 깊은 눈동자 속에 담긴 진심을 누구보다 잘 알고 있었고 자신 또한 이 수려하고 따뜻한 신령님을 진심으로 연모하고 있었답니다. 하지만 담비는 기쁨에 겨워 덜컥 그의 손을 잡는 대신 잠시 눈을 감고 산 아래 아스라이 불빛이 반짝이는 마을을 내려다보았지요. 그곳에는 늙고 병든 부모님이 자신을 기다리며 평생을 일구어온 소박하고 정겨운 삶의 터전이 있었기 때문이었지요. 담비에게는 사랑만큼이나 지켜야 할 소중한 인간의 도리가 무겁게 자리하고 있었습니다. 담비는 마루의 손을 조심스럽게 맞잡으며 지혜롭고도 단호한 목소리로 대답했습니다. 산신령님, 제 마음 또한 당신이 계신 이 산의 안개처럼 깊고 푸르게 물들어 있습니다. 당신과 함께 이 아름다운 숲을 거닐며 평생을 살 수 있다면 그보다 더한 축복은 없겠지요. 담비의 말에 마루의 얼굴에 환한 미소가 번지려던 찰나 담비는 나직하게 말을 덧붙였습니다. 하지만 저를 키워주신 부모님이 산 아래에서 저를 기다리고 계셔요. 부모님을 외면하고 저 혼자 신령의 자리에 올라 행복을 누린다면 그것은 진정한 사랑이 아닐 것입니다. 제가 이 산의 여인이 되려면 산 아래 부모님을 모시며 인간의 도리도 다할 수 있어야 하는데 그것이 가능하겠습니까? 담비의 눈망울은 흔들림 없이 곧았으며 그 속에는 부모를 향한 깊은 효심과 마루를 향한 애정이 공존하고 있었지요. 마루는 담비의 이 사려 깊은 대답에 잠시 말문이 막혔습니다. 신령의 법도와 인간의 효심 사이에서 고민하는 담비의 모습이 오히려 그녀를 더 고귀하고 아름답게 보이게 했던 것이었지요. 마루는 그저 자신 곁에만 두려 했던 자신의 생각이 얼마나 짧았는지를 깨달으며 담비의 따뜻한 성품에 다시 한번 마음을 완전히 뺏기고 말았답니다. 그는 한참을 깊은 생각에 잠기더니 이내 결심한 듯 담비의 두 손을 꽉 쥐며 고개를 끄덕였습니다. 신령의 권위보다 한 여인의 진심을 존중하기로 한 마루의 선택은 숲의 모든 나무와 정령들조차 숨을 죽이고 감동할 만큼 장엄하고도 숭고한 결정이었지요. 수백 년의 세월 동안 지켜온 신령의 법도조차 사랑이라는 위대한 힘 앞에서는 기꺼이 길을 비켜주었던 것이었지요. 내 말이 옳구나. 내가 가진 그 따뜻한 마음이야말로 내가 이 산을 지켜야 하는 이유보다 더 귀한 것이었다. 마루는 담비의 눈을 똑바로 응시하며 나직하게 은조렸습니다. 신령의 법도가 엄격하다 한들 너의 효심까지 막지는 못할 것이다. 내가 산자락 끝에 마을과 산이 맞닿은 곳에 은신처를 마련할 터이니 그곳에서 부모님을 모시며 나와 함께 이 산을 돌보도록 하자. 마루의 배려 깊은 약속에 담비의 눈가에는 감격의 눈물이 맺혔고 그녀는 비로소 환한 웃음을 지으며 마루의 품에 안겼답니다. 숲의 바람은 두 사람의 약속을 축복하듯 나뭇잎을 흔들며 지나갔고 달빛은 더욱 밝게 빛나며 새로운 전설의 시작을 알리고 있었던 것이었습니다. 마루의 듬직한 가슴 안에서 담비는 앞으로 펼쳐질 신비롭고도 따뜻한 나날들을 꿈꾸며 행복한 숨을 내쉬었으며 숲은 그들의 사랑을 영원히 기억하겠다는 듯 더욱 깊고 아늑한 어둠으로 두 사람을 감싸 안았습니다. 달빛 아래에서 맺은 그 신비로운 약속은 헛된 꿈이 아니었습니다. 마루는 자신의 신령스러운 힘을 다해
마을의 불빛이 따스하게 건너다 보이고 산의 싱그러운 숨결이 고스란히 전해지는 산자락 끝머리에 작고 아담한 은신처를 마련했답니다. 그곳은 인간의 눈에는 평범한 초가삼간처럼 보였으나 기둥 하나하나에는 오래된 소나무의 정기가 서려 있고 지붕 위에는 사계절 내내 시들지 않는 산꽃들이 피어나 향기를 뿜어내는 기적 같은 공간이었지요. 담비는 마루의 배려 덕분에 연로하신 부모님을 그 아늑한 곳으로 모셔올 수 있었고 마을 사람들은 담비가 산에서 신령님의 복을 받아 신비로운 선비와 혼례를 올렸다는 소문을 들으며 저마다 축복의 인사를 건넸었지요. 담비의 일상은 예전처럼 씩씩하고 활기찼지만 이제 그녀의 곁에는 늘 든든한 그림자처럼 마루가 함께하고 있었습니다. 마루는 여전히 무뚝뚝한 말투로 인간의 집은 참으로 좁고 답답하구나라며 투덜거리기도 했지만 담비의 부모님을 뵙는 날이면 세상에서 가장 예의 바른 사위의 모습으로 변해 산에서 난 귀한 약초와 산삼을 남몰래 방 앞에 놓아두곤 했었지요. 담비가 부엌에서 음식을 할 때면 마루는 아궁이 불이 너무 뜨겁지 않게 바람의 방향을 조절해주고 담비가 빨래를 하러 냇가에 나가면 물살을 잔잔하게 잠재워 그녀의 손이 차갑지 않게 보살펴 주었답니다. 담비는 그런 마루의 서툰 배려를 볼 때마다 우리 서방님 오늘도 산신령 노릇 톡톡히 하시네라며 장난스럽게 웃음을 터뜨렸고 그럴 때마다 마루는 짐짓 엄한 표정을 지으면서도 입가에는 흐뭇한 미소를 감추지 못했었지요. 세월이 흘러도 두 사람의 사랑은 산의 사계절처럼 늘 새롭고 깊어만 갔습니다. 봄이면 담비가 심은 꽃씨들이 마루의 손길을 받아온 산을 꽃밭으로 만들었고 여름이면 마루가 불러온 시원한 비가 마을의 가뭄을 해결해주는 자애로운 담비가 되어 내렸답니다. 가을에는 온 산이 담비의 치마폭처럼 붉고 노란 단풍으로 물들어 마을 사람들에게 풍성한 수확의 기쁨을 선사했고 겨울에는 마루가 포근한 눈구름을 덮어 대지를 따스하게 보호해 주었지요. 마을 사람들은 이제 이 산을 인연의 산이라 부르며 어려운 일이 생길 때마다 산자락 끝 초가집을 찾아와 지혜를 구하곤 했습니다. 담비와 마루는 산과 마을을 잇는 가교가 되어 인간의 따뜻한 정과 산의 신비로운 정기를 조화롭게 다스리며 살아가게 된 것이었지요. 사냥꾼들이 휩쓸고 갔던 상처는 이제 흔적도 없이 사라졌고 숲은 이전보다 훨씬 더 울창하고 생명력이 넘치는 낙원으로 변모했습니다. 백사슴은 이제 담비의 아이들과 함께 숲속을 뛰놀며 평화로운 나날을 보냈고 마루는 그 모습을 지켜보며 진정한 신령의 위엄이란 누군가를 억누르는 힘이 아니라 소중한 것을 지켜내는 따뜻한 마음에서 온다는 사실을 다시금 깨달았답니다. 담비는 백발이 성성해진 노년이 되어서도 여전히 지게를 지고 산을 오르는 것을 즐겼는데 사람들은 그녀의 등 뒤에 보이지 않는 푸른 날개가 달린 듯 가벼운 발걸음을 보며 역시 산신령의 아내답다고 칭송을 아끼지 않았었지요. 마루는 영원한 젊음을 간직한 신령이었으나 사랑하는 아내와 함께 늙어가고 싶다는 간절한 바람을 담아 자신의 머리카락 한 올 한 올에 은빛 서리를 내려 담비와의 시간을 맞추어 나갔답니다. 지금도 안개가 자욱하게 낀 아침의 산길을 걷다 보면 어디선가 맑은 콧노래 소리와 함께 기분 좋은 솔바람이 불어올 때가 있습니다. 사람들은 그것이 여전히 숲을 돌보는 담비의 노래이며 그녀를 지키는 마루의 숨결이라고 믿고 있지요. 탐욕을 버리고 산을 사랑했던 나무꾼 처녀와 그런 그녀의 진심에 마음을 열었던 산신령의 사랑 이야기는 푸른 숲의 전설이 되어 오늘날까지도 우리들의 가슴 속에 맑은 정기를 전해주고 있습니다. 숲은 언제나 그 자리에서 우리를 기다리고 있으며 우리가 담비처럼 맑은 마음으로 다가간다면 마루가 보내주는 신비로운 선물은 언제든
우리 앞에 나타날지도 모르는 일이지요. 여러분의 고단한 하루 끝에 시원한 골바람 같은 위로가 되었기를 진심으로 바랍니다. 오늘 밤 여러분의 꿈속에도 푸른 숲의 향기와 담비 같은 행운이 가득하기를 기원하며 이 길고도 아름다웠던 전설의 막을 내리도록 하겠습니다.